పై అధికారులు కూడా తొందరగా స్పందించి మనకు లారీలు. వనపర్తి జిల్లా కొత్తకొండ మండలం పాలెం సమీపంలోని జాతీయ రహదారి NH 44పై గాలివానకు భారీ చెట్టు వేరికపడింది. దీంతో కొంతసేపు ట్రాఫిక్ అంతరాయం ఏర్పడింది. సమాచారం అందుకున్న పోలీసులు వాహనాలను సబ్ రోడ్ మీదుగా మళ్లించారు. అలాగే కొత్తకోట మదనాపురం రోడ్డుపై కూడా మరొక చెట్టు కూలిపోవడంతో దాదాపు 2 గంటల పాటు రాకపోకలు నిలిచిపోయాయి. గాలివాన ప్రభావంతో ప్రాంతంలో 5 నుంచి 6 గంటల పాటు విద్యుత్ సరఫరా కూడా నిలిచిపోయింది.